އެކަމަ ސްކޫލް ބަންދުވެއްޖެ ދޯ މިހާރު. ވަރަށް ގިނަ މީހުން ބޭރު ގައުމުތަކަށް ވެސް އަދި ރާއްޖެތެރޭ ރަށްރަށަށް ވެސް އެބަ ދޭ. Even if I'm not going. އަސްލު މި ވީޑިއޯ މި ހަދަނީ to give some advices to you guys. ދިގު މުއްދަތަކަށް ދަތުރު ކުރާއިރު ހަނދާން ބަހައްޓަން ޖެހޭ the most important thing is electronics، ގޭގަ ގެންގުޅޭ އެއްޗެހި ނިއްވާލާފަތޯ ހުރީ ބަލާ ޔަގީން ކުރުން. އެންމެ ރަނގަޅުވާނެ އެކަން ފިއުޒު ވައްޓާލިއްޔާ އިނގޭ. އަދި ހަނދާން ބަހައްޓަން ޖެހޭ އެއްކަމެއް އެބައިން، އެ ގޭތެރެ ރަނގަޅަށް ތަޅުލެވުންތޯ ބެލުން. އަދި ކުއްލި ހާލަތެއް ދިމާވެދާނެ ކަމަށް ގޭގެ ޑަބަލް ކީއެއް ގާތް މީހެއް އަތަށް ދީފަ ދިޔުން ބުއްދިވެރިވާނެ. ސައިކަލް އަދި ކާރު ފަދަ ވެހިކަލްސްތައް ގެންގުޅޭ ފަރާތްތަކުން އެ ވެހިކަލްސް އެހެން މީހަކަށް ދީފަ ދިޔުން ވަރަށް ރަނގަޅުވާނެ އިނގޭ. އެއީ އަންނައިރު ހުރެދާނެ ޓޯ ކޮށްލާފަ ނޫނީ ވަގަށްވެސް ގެންގޮސްދާނެ، and we don't want that to happen, right? އަދި ބަލަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައިން، އެއީ މޫސުން. މިހާރު ކިތަންމެ އަވި ދީފަ އޮތަސް ފުރަން ވާއިރު ވާރޭ ވެހިދާނެ، މޫސުން ގޯސްވެދާނެ. ސޯ އެކަމަށް ވަރަށް ބަލައިން ދާން ވާނެ އިނގޭ. So guys, travel safe and have fun without me.